슈퍼다이노, 다음 이야기! 빌로, 벨로! 나도 같이 축구하자! 어? 엄마 심부름을 깜빡했네! 나, 난 이만 간다! 벨로! 다시 다들 했잖아! 다들 내 생일을 기억도 못하고 정말 너무해... 비비빅! 비빅, 비빅, 나는 이 맥수! 나랑 같이 놀래? 놀래, 놀래! 비박지! 누가 좀 도와줘! 어? 구조 신호잖아? 이거, 육육로봇? 이대로 가면 전망대와 충돌할 거야! 벗어로봇을 멈춰야 해! 매주 일요일! 우리들의 공룡 친구 슈퍼다이노! 넥스팀 출동! 공룡! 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 공룡!